Love to Hate Me 되게 재밌는 곡이죠 좀 뻔한 노래인데요 이거는 약간 어떻게 해야 되지? 왜냐면 리사 랩 파트 마지막이에요 스포일러에요 엄청난 스포일러 약간 가사랑 어울리는 가사랑 어울리는 것 같아요 좋아요 저희는 화났을 때를 골랐는데요 이거는? 노래가 화나는 노래는 아닌데 가사를 들어보면 딱 화났을 때 눌러야 할 가사 자체가 뭔가 나를 미워하는 거를 좋아한다 좋아하는 너 약간 너에게 하는 그런거죠 어울릴 것 같아요 마지막 곡 You Never Know 이 노래 너무 좋죠 이거 아니야 약간 Hey Hey We are a team No we're not a team sorry Okay We're not a team This is a competition You never know 같아요 라고 할 수 있죠 둘잘 iki один